ด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ตนจุ๊องค์ กู้วัดวาอาราม ขอเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตีนจ้องห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า ปี้น้องหมู่บ้านเฮากู้หอหลังคาเฮือนเนาะ ตี้ได้มาเปิดวิทยุหมุนคืนมาตี้สถานีแห่งนี้เนาะ เวลาบ่าย 3 โมงจ๋นเถิง 5 โมง ก็มาปบมาปะกับรายการสาระธรรมยามแลง ภาคภาษายอง ดำเนินรายการโดยตนโตแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มานั่งรอถ่าอยู่นี่แต่หึงเมินนานเนาะ มาเข้ารายการนะ รายการยามบ่าย แต่ก่อนเข้านะก็ฟังเปิ้นหั้นหน่อย ฟังเปิ้นนี่หน่อย กะเกมนะ กะเกม กำอู้กำจ๊าพ่อง นำธรรม มรดกธรรมพ่องเอ๊ะกะเนาะ มาเข้ามาสู่จู้กั๋นฟัง เพราะเวลาตุ๊ลุงนี่มันหลาย กำอู้กำฟูมันก็มีนักนะ ก็เดี๋ยวก็หมดเฝ้าไว้นะ ต้องเกมอาวุธไว้อยู่ในสนามรบนะเนาะ จะไปประมาทมวยนะ เวลามันเอาไหนมันได้ไหนจักน้ำ ถึงหลังก็อย่างว่าเนาะ ยืมเบอร์นี้ เอามาปะมาปบกั๋นวันนี้ก็ตรงกับวันตี้ 1 เนาะ ศรัทธาญาติโยมตังหลาย ยินดีต้อนรับวันตี้ 1 เมษา เดือนแห่งความหรรษา เดือนจีปี๋ใหม่นะ แล้ววันนี้นี่ก็ควรจะฟังก็สัก 2 เปอร์เซ็นต์เนี่ยก้า พร้อมหยังตุ๊ลุง วันนี้มันเป๋นวันเก็งกำไรกั๋นเนาะ เปิ้นจะลุ้นตังปู๊นนะก้าเนาะ หูตั้งไว้ไปตังปู๊นนะก้าฮะเนาะ จะลุ้นตังปู๊น แต่เปิ้นหูเปิ้นก็ลุ้นไปเนาะ อี่แม่เขาหูก็ฟังด้านนี้อะเนาะ จะไปละหูกั๋นเนาะ ฟังไปบึกก็โทรมา ไอ้ก็ดูต่างโทรเนาะ ตังบึดในสายจะว่างเนาะลุงเนาะ ใผใค่โทรมาก็โทรมาตังบึดก่อน ก็เดือนเมษาเข้ามานี่วันตี้ 1 เนาะ ศรัทธาญาติโยม ก็มาเป๋นวันเดือน 7 แฮมมานี่ 4 ค่ำแล้ว ศรัทธาเอ๋ย วันเวลานี่โวยแต๊ เจ้า เดือนเมษาเข้ามานี่วันตี้ 1 เนาะ ศรัทธาญาติโยม ก็มาเป๋นวันเดือน 7 แฮมมานี่ 4 ค่ำแล้ว ศรัทธาเอ๋ย วันเวลานี่โวยแต๊ เจ้า เจ้าปะกั๋นตี 3 เนาะ ตี 3 เดือนเมษาเข้ามานี่วันตี้ 1 เนาะ ศรัทธาญาติโยม ก็มาเป๋นวันเดือน 7 แฮมมานี่ 4 ค่ำแล้ว ศรัทธาเอ๋ย วันเวลานี่โวยแต๊ เจ้า เจ้าปะกั๋นตี 3 เนาะ ตี 3 เดือนเมษาเข้ามานี่วันตี้ 1 เนาะ ศรัทธาญาติโยม ก็มาเป๋นวันเดือน 7 แฮมมานี่ 4 ค่ำแล้ว ศรัทธาเอ๋ย วันเวลานี่โวยแต๊ เจ้า เนาะปะกั๋นตี้ เดือนเมษา เดือนเมษาเข้ามานี่วันตี้ 1 เน่อ ศรัทธาญาติโยม ก็มาเป๋นวันเดือน 7 แฮมมานี่ 4 ค่ำแล้ว ศรัทธาเหย วันเวลานี่โวยแต๊ จะ เนาะปะกั๋นตี 3 เนาะ ตี 3 เดือนเมษาเข้ามานี่วันตี้ 1 เน่อ ศรัทธาญาติโยม ก็มาเป๋นวันเดือน 7 แฮมมานี่ 4 ค่ำแล้ว ศรัทธาเหย วันเวลานี่โวยแต๊ เจ้าปะกั๋นตี 3 เนาะ ตี 3 เดือนเมษาเข้ามานี่วันตี้ 1 เน่อ ศรัทธาญาติโยม ก็มา เดือนเมษาเข้ามานี่วันตี้ 1 เน่อ ศรัทธาญาติโยม ก็มาเป๋นวันเดือน 7 แฮมมานี่ 4 ค่ำแล้ว ศรัทธาเหย วันเวลานี่โวยแต๊ เจ้าปะกั๋นตี 3 เนาะ ตี 3 ที 17 ถึง 17 คือหมายความว่า มีอยู่ 6 สถานีตวยกั๋นเน่อ ช่วงนี้นะ วิทยุตี้เปิ้นอยู่ในเครือข่ายฮับสัญญาณรายก๋านธรรมะ สาระธรรมยามบ่ายนะ ก็สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ ตำบลข่วงเปา อำเภอจอมทอง สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเจียงใหม่ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมณิต และก็ท่านอาจารย์ชวลิต ชัยวังโส แล้วก็มีสถานีตี้ 2 นะ ก็ของคณะศรัทธา สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนานะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางเน่อ หลวงป้อใหญ่เฮา แล้วก็สถานีตี้ 3 นะ สถานีวิทยุคลื่นพระพุทธศาสนาและเพื่อการศึกษาและวัฒนธรรม FM 104.50 ของวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ อาจารย์ก็ได้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยเนาะ สถานีตี้ 4 สถานีมนต์เสียงธรรม จากวัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุปผาราม อำเภอแม่แจ่ม โดยเมตตาบารมีธรรมหลวงป้อใหญ่เฮา ท่านพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม สถานีตี้ 5 สถานีวิทยุชุมชนคนนาน้อย อันนี้จังหวัดน่านปู้นเน่อ FM 91.50 เมกะเฮิรตซ์เนาะ โอ้ อันนี้เมตตาบารมีธรรมอาจารย์ท่านพระครูสุจิต นนทธรรม นี่วิทยุชุมชนคนนาน้อย อันนี้จังหวัดน่านปู้นเน่อ FM 91.50 เมกะเฮิรตซ์เนาะ โอ้ อันนี้เมตตาบารมีธรรมอาจารย์ท่านพระครูสุจินโน นทธรรม ด็อกเตอร์ ท่านเจ้าอาวาสวัด นี่วิทยุชุมชนคนนาน้อย อันนี้จังหวัดน่านปู้นเน่อ FM 91.50 เมกะเฮิรตซ์เนาะ โอ้ อันนี้เมตตาบารมีธรรมอาจารย์ท่านพระครูสุจินโนนทธรรม ด็อกเตอร์ ท่านเจ้าอาวาสวัด นี่วิทยุชุมชนคนนาน้อย อันนี้จังหวัดน่านปู้นเน่อ FM 91.50 เมกะเฮิรตซ์เนาะ โอ้ อันนี้เมตตาบารมีธรรมอาจารย์ท่านพระครูสุจินโนนทธรรม ด็อกเตอร์ ท่านเจ้าอาวาสวัด นี่วิทยุชุมชนคนนาน้อย อันนี้จังหวัดน่านปู้นเน่อ FM 91.50 เมกะเฮิรตซ์เนาะ โอ้ อันนี้เมตตาบารมีธรรมอาจารย์ท่านพระครูสุจินโนนทธรรม ด็อกเตอร์ ท่านเจ้าอาวาสวัด ด็อกเตอร์ ท่านเจ้าอาวาสวัด เนื้อหาใจความของธรรมเป๋นก๋านต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะวิชชายะ นิวุตตะโปสาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายลำแล้วแถวเฒ่า ได้มานั่งเติกเต้าฟังธรรม นบน้อมนำมาขาบไหว้ จิตใจ๋ใฝ่ตังบุญ หื้อตาหนุนเกิดมานึ่งจาติ มาปบใส่นักปราชญ์จอมไตร แป๋งจิตใจ๋ตั้งมั่น อดใจ๋กั้นขันติ ฟังดีๆ ตี้ตุ๊เจ้าเตศน์ จักได้ฮู้เหตุกำสอน ถ้าใจ๋เฟื่อนคอนหยาบยุ่ง เสส่วนฟุ้งเปปัง มานั่งฟังปางเป่า เจ็บหัวเข่าแข้งขา เสียเวลาก๋านจองก๋านบ้าน มานั่งก้นด้าน เจ็บหลังเจ็บแอว บ่ฮู้แนะแนวธรรมเตศน์ เขาว่าบ่เข้าว่าเหตุ บ่เข้าใจ๋เหตุฮ้ายดี ฟังเป๋นพิธีลวงหลอกมอก เปิ้นถามบอกว่าไปฟังธรรม บ่ได้จดจ๋ำกำสอนสักข้อ ป้อแก้วแม่คำ อุ๊ยปันอุ๊ยปอ มานั่งจอ มานั่งซอ เมื่อลูกหลานมาถามเยียะหน้าบ่งาม ดุด่าแอ่วหาว่าละอ่อน อวดฮู้ อวดหลักอวดฮู้ เลยบ่ได้อู้ เรื่องก๋านกิ๋นก๋านตานนะ ลูกหลานก็มารำคาญเบื่อหน่าย มันเข้าข่ายโมหะตัณหาอวิชชา มาปิดบังหุ้มห่อหุ้มมา เลยมัวมืดกุ้มสติปัญญา อายุตี้ข้าเกือบ 100 มีบ่น้อยนำหน้า มาถูกกิเลสตัณหา กิเลสบ่เข้าป๊นหน้า บ่หื้อป๊นเขตสงสาร บ่เหิงเถิงเมินนาน บ่เถิงนิพพานจั๊นฟ้า เลยมานั่งอยู่ทาวันต๋าย อายุหลายปางเป่า เพราะว่าแก่ พอกิ๋นข้าวเฒ่า พอปี๋เดือนวัน บ่ฮู้สั่งบุญบาป จิตใจ๋จั่วหยาบปาโล มีโมโหมืดดำก่ำเศร้า ลูกหลานบ่นับยำก้มเกล้า เพราะว่าคนเฒ่าบ่มีศีลธรรม บ่มีหิริอาย ละอายต่อบาปกรรม จ๋าปากเป๋นธรรม ใจ๋ดำฮอมมาเห่าฮอมมา ผมหงอกก็มาย้อม ไปจ้างเปิ้นย้อม ใจ๋หลิ่งน้อมมายามีมากนักหนา สมัยใหม่เลี้ยงคบไขว่ ญิงจาย ลูกหลานหลายเต๋มบ้าน บ่ฮู้พ่านยาน เอาอายลูกอายหลาน โบราณอาจ๋ารย์นักปราชญ์กล่าวไว้ มาแต่ไทยเดิมอ่อน ลูกหลานสอนแก๋มด่า จักได้ว่าเป๋นข้อเป๋นข้อ ดังนี้แหละนา คือว่านึ่งนั้นนา คือเฒ่าคนเฒ่าหูไว มีหูบ่ดายบ่ฟัง ตี้ฟังบ่ถูกตี้สมควรกับตั๋ว ไปหลงเมามัวกำเหนือกำตาย เก็บเอาไว้ว่าเป๋นของดี กำเสียดสีเหม็นเน่า คนกำเก่าสืบสาย ตุ้มพาลายหมาเห่า คนกำเก่ามันจั้งผิดกั๋น บ่ฮู้ว่าฮู้ บ่หันว่าหัน จุเปิ้นผิดกั๋นเดือดนั้นปนปี้ คนเฒ่าสัปปะลี ลูกหลานเลยมาจืมจาง ไปนั่งฟังธรรม หูลึงหูตัน เยียะตื้อถือขันมาอวดเปิ้นจาวบ้าน เปิ้นกล่าวตานเยินยอ ว่าอวยหนอ อวยหนอ ปุญดีสังเวช ตี้แต๊ก็เป๋นเฒ่าผีเผตหูไว เปิ้นอธิบายสอนบอกฟัง หูซ้ายก็มาผดออกหูขวา มีมากนักหนาอย่างนี้ บ่ใจ้จู้จี้แป๋งเอา กำมาคนเฮาตกแต่งตุ๊กผู้แห่งญิงจาย เฒ่าผีพายขายดอกบ่ เฒ่าผีพายขายดอกบ่ มีสังบอกสอนลูกสอนหลาน ถามเรื่องศีลกิ๋นตาน บ่ฮู้สักข้อ อยู่เฝ้าหอเรือนนั่งอยู่จอ ก็เยาะหยอกล้อลูกหลาน เปิ้นจวนไปวัดทำบุญสุนตาน ลวดไปบ่ได้กั๋วลูกหลานร้องไห้วิดก๋านวิดงานนะ นี่แหละตั๋วมารศรัทธาเจ้าข้า แก่เฒ่าจ๋นต๋ายจ๋ำใจ๋ว่า ความมานาสู่ป่าจ๊าสุสาน เลยหากุศลผลบุญสมปาน จ้วยกำบ่ได้เท่านั้นไส้ มีหลายประก๋านเฒ่าตั๋วหาญ เฒ่าตั๋วมารหาญป่าเซาะสอดล่า คืนยามคืน เอาเล่มปืนหน้าไม้ยิงสอดไส้สัตว์สา ยิงสอดไล่สัตว์สิ่งสารสัตว์นานาใหญ่น้อย ปุญดีต่ำก้อยมองใจ๋ ลูกหลานไขบอกกล่าวว่ามันผิดข้อปาณา เฒ่าปาลาบาปใบ้ มันบ่ได้คุณนา มันซ้ำมาโกธาคิวโขดมาใส่โต้ษด่าลูกหลานเหลน ว่าเป๋นคนอวดหลวกอวดฮู้ กำส่งอยู่โตยตาน ข่าวตึงวันบ่ขาดต๋ายอนาถดงไพร ปืนจัญไรตั๋วเก่าเปื้อนฝูง เผ่าเดียวกั๋นใจ๋มืดตันบาต๋าบอด บ่ได้กึ๊ดฮอด บ่ได้กึ๊ดฮอดพิจารณา หันเป๋นสัตว์ต๋ากวางฟานเสียจ้อย ก๋ามจ่องห้อยบันดาล ดับวิญญาณม้วยมาง เพราะคนเฮาสร้างกรรมแต่เดิมมา ดังนี้แหละนา เฒ่าว่าแต่กิ๋นเฒ่าบิน ค้างคาวเฒ่าหมากป๊าวเปือกนา เฒ่าว่าต๋าไม้ไผ่ เฒ่าไก่นกเขา เฒ่าว่าเงาซุมมืด เฒ่าว่าฝืดเห็ดลม เฒ่าชมแต่โคตร ฟังแล้วจะไปโขดหื้อตุ๊เจ้า ป้อแม่แก่เฒ่าจุมหมู่ศรัทธา หื้อใจ๊ปัญญาตั๋วเก่า กึ๊ดแล้วเล่าหื้อดี มีบ่มีก้อยผ่อติเปื้อก่อหวังดี โบราณมีกล่าวไว้เก็บก้อนไก้ มาสอนจะหล่อน บ่ปอใจ๋ชอบสู่ก็ขอสุมาอภัย ก้อยฟังไปหื้อถี่ จักเป๋นตี้สอนใจ๋ จักหายสงสัยเป่งแจ้งฮู้ต๋ามแห่งเหตุผล ปาตั๋วต๋นมืดบอด บ่หื้อฮู้แจ้งจอด ปัญญาคนมนุษย์เฮานี้นา ถูกอวิชชาบังไว้ พระตี้ไว้ตรัสไว้เป๋นบาลีว่า อันธา ดูโต อะยัง โลโก อะนุเกตถะ วิปัสสะติ อันว่าโลกเฮานี้ถูกกิเลสตัณหาปิดบังปัญญา เหมือนต๋ามืดบอด คนน้อยคนนัก จักไปจุจอดลอดเถิง สวรรค์สุขนิรันดร์ คือนิพพานจั๊นฟ้า หื้อตั้งหน้าเข้าหาศีลธรรม ละบาปกรรมทำใจ๋ผ่องแผ้ว เฒ่าแก่แล้วละอายใจ๋ มีจิตเมตตาภาวนา ไปใจ๋ๆ เตียวต๋ามไต่แนวในพระพุทธเจ้า จักได้จื้อว่าเฒ่าโผดนิพพาน เฒ่าว่าลูกหลานวัยเฒ่าเมื่อยไข้ คนมาหลายเฒ่าต๋ายไปบ่เน่า เฒ่าเปื้อนเล่าอวดอ้าง เฒ่าว่าร่วมสร้างวัดวา เฒ่าถือศีลภาวนากลางพรรษา วันศีลวันพระ เฒ่าได้ละสุราน้ำเหล้า เฒ่ามุสาคิงหาด่ายอ จุล่วงล่อมายาเลย อย่าเป๋นเฒ่าแฮ้งเฒ่ากา เฒ่าปาลาหมาเห่า เฒ่าจุมลูกเต้าจืมจัง ปากจ๋าดังโงนงาน คนแก่เฒ่าปากหวาน ลูกหลานฮัก คนเฒ่าปากแซ่มปากนัก ลูกหลานเลยรำคาญ หัวหงอกสุนซาน อายเปิ้นจาวบ้าน ลูกหลานว่าลูกหลานนาก็บ่พ่านยำเกรง อู้เป๋นนักเลงกลับกลอก อู้ปอกลอกนอกศีลธรรม ลูกหลานแนะนำอันนี้ บ่ใจ้จูจีเนรคุณ มันไกลสูญกำบอกเก่าว่า ใผบ่เอามาใส่สืบสาน คนดิบสอนน้อยหนาน ลูกหลานสอนคนแก่คนเฒ่า ตุ๊เจ้าสอนป้อออกแม่ออกศรัทธา มันมีดังนี้มานั้นแหละนา อันว่าป้อแม่อาวอาศรัทธาหนุ่มเฒ่า ตุ๊กผู้ตุ๊กเฒ่า ป้อแม่ญิงจาย อย่าอยู่ดายดอมดายปางเป่า กึ๊ดนาหื้อกึ๊ดเล่าสังขาร นั่งเหี่ยวยานหดหู่ เสียงอู้ฟู่ก็บ่ปอดัง สติสตังลืมหลังลืมหน้า รออยู่ถ้าวันต๋ายรีบขวงขวาย กิ๋นตานไปใจ้ๆ บุญจักได้ห่อหุ้มตุ้มมาฟ้า ยามมรณาต๋าย จากจักบ่ได้ตุ๊กข์ยากเวทนา วันเข้าสู่วัดวาฟังธรรมอาบน้ำมา ฟังธรรมมาลืมซ้ำ คือว่าอาบน้ำฟังธรรม แก้วรัตนาสามดวงพระประจำ เป๋นสะเปาคำนำไปสู่เวียงแก้วสุขเลิศแล้ว คือพระนิพพาน เตศน์มานาน ขอจบเต้าอี้เต้านี้ก่อนแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุธรรมสอนป้อแม่ศรัทธา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ธรรมก้อมลุงเอ้ย ฉบับใส่ถุงย่าม ธรรมก้อม ตั๋วมันใหญ่ดี แต่มันก็เป๋นบ่าล็อกก๊อกแก๊กหน่อยนะ มันก็คุกคักหน่อย ต้องใส่แว่นขยายหน่อย ก็ธรรมดาเนาะ ตุ๊ลุงมันอ่านหนังสือจ๊านะ ก็จบลงไป ธรรมอันนี้ก็บ่ใจ้ว่าของใผเน่อ ตุ๊ลุงบ่ใจ้ว่าของใผ มันไปต๋ามธรรมแต๊ คนเฒ่าเฮาเนาะ เป๋นตี้เคารพนับถือ เป๋นร่มเต้อ ท่านเจ้าอาวาสวัดเน่อ ใจ๋ความของธรรมเป๋นก๋านต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะวิชชายะ นิวุตตะโปสาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายลำแล้วแถวเฒ่า ได้มานั่งเติกเต้าฟังธรรม นบน้อมนำมาขาบไหว้ จิตใจ๋ใฝ่ตังบุญ หื้อตาหนุนเกิดมานึ่งจาติ มาปบใส่นักปราชญ์จอมไตร แป๋งจิตใจ๋ตั้งมั่น อดใจ๋กั้นขันติฟังดีๆ ตี้ตุ๊เจ้าเตศน์ จักได้ฮู้เหตุกำสอน ถ้าใจ๋เฟินคอนหยาบยุ่ง เสส่วนฟุ้งเปปัง มานั่งฟังปางเป่า เจ็บหัวเข่าแข้งขา เสียเวลาก๋านจองก๋านบ้าน มานั่งก้นด้าน เจ็บหลังเจ็บแอว บ่ฮู้แนะแนวธรรมเตศน์ เขาว่าบ่เข้าว่าเหตุ บ่เข้าใจ๋เหตุฮ้ายดี ฟังเป๋นพิธีลวงหลอกมอก เปิ้นถามบอกว่าไปฟังธรรม บ่ได้จดจ๋ำกำสอนสักข้อ ป้อแก้วแม่คำ ป้ออุ๊ยปันอุ๊ยปอ มานั่งซอเมื่อลูกหลาน มาถามเยียะหน้าบ่งาม ดุด่าแอ่วว่า แอ่วหาว่าละอ่อน อวดฮู้ อวดหลักอวดฮู้ เลยบ่ได้อู้ เรื่องก๋านกิ๋นก๋านตานนะ ลูกหลานก็มารำคาญเบื่อหน่าย มันเข้าข่ายโมหะตัณหาอวิชชา มาปิดบังหุ้มห่อหุ้มมา เลยมัวมืดกุ้มสติปัญญา อายุตี้ข้าเกือบ 100 มีบ่น้อยนำนา มาถูกกิเลสตัณหา กิเลสบ่เข้าป๊นนา บ่หื้อป๊นเขตสงสาร บ่เหิงเถิงเมินนาน บ่เถิงนิพพานจั๊นฟ้า เลยมานั่งอยู่ทาวันต๋าย อายุหลายปางเป่า เพราะว่า แก่ผ่อกิ๋นข้าวเฒ่า ผ่อปี๋เดือนวันบ่ฮู้สังบุญบาป จิตใจ๋จั่วหยาบปาโล มีโมโหมืดดำก่ำเศร้า ลูกหลานบ่นับยำก้มเกล้า เพราะว่าคนเฒ่าบ่มีศีลธรรม บ่มีหิริอาย ละอายต่อบาปกรรม จ๋าปากเป๋นธรรม ใจ๋ดำฮอมมาเห่าฮอมมา ผมหงอกก็มาย้อม ไปจ้างเปิ้นย้อม ใจ๋หลิ่งน้อมมายา มีมากนักหนา สมัยใหม่เลี้ยงคบไขว่ หญิงจาย ลูกหลานหลายเต๋มบ้าน บ่ฮู้พ่านย้านเอา อายลูกอายหลาน โบราณอาจ๋ารย์นักปราชญ์กล่าวไว้ มาแต่ไท้เดิมอ่อน ลูกหลานสอนแก๋มด่า จักได้ว่าเป๋นข้อเป๋นข้อ ดังนี้แหละนา คือว่านึ่งนั้นนา คือเฒ่าคนเฒ่าหูวาย มีหูบ่ดายบ่ฟัง ตี้ฟังบ่ถูกตี้สมควรกับตั๋ว ไปหลงเมามัวกำเหนือกำต๋า ย เก็บเอาไว้ว่าเป๋นของดี กำเสียสีเหม็นเน่า คนกำเก่าสืบสาย ตุ้มพาลายหมาเห่า คนกำเก่ามันจั้งผิดกั๋น บ่ฮู้ว่าฮู้ บ่หันว่าหัน จุเปิ้นผิดกั๋นเดือดนั้นปนปี คนเฒ่าสัปปะลี ลูกหลานเลยมาจืมจาง ไปนั่งฟังธรรม หูลึงหูตัน เยียะตื้อถือขันมาอวดเปิ้นจาวบ้าน เปิ้นกล่าวตานเยินยอ ว่าอวยหนอ อวยหนอ ปุญดีสังเวช ตี้แต๊ก็เป๋นเฒ่าผีเผตหูวาย เปิ้นอธิบายสอนบอก ฟังหูซ้ายก็มาผดออกหูขวา มีมากนักหนา อย่างนี้บ่ใจ้จู้จี้แป๋งเอา กำมาคนเฮาตกแต่ง ตุ๊กผู้แห่งหญิงจาย เฒ่าผีพายขายดอกบ่ เฒ่าผีพายขายดอก บ่มีสังบอกสอนลูกสอนหลาน ถามเรื่องศีลกิ๋นตาน บ่ฮู้สักข้อ อยู่เฝ้าหอเรือน นั่งอยู่จอก็เยาะหยอกล้อลูกหลาน เปิ้นจวนไปวัดทำบุญสุนตาน ลวดไปบ่ได้ กั๋วลูกหลานร้องไห้วิดก๋านวิดงานนะ นี่แหละตั๋วมารศรัทธาเจ้าข้า แก่เฒ่าจ๋นต๋ายจ๋ำใจ๋ว่า คว่ำหน้าสู่ป่าจ๊าสุสาน เลยหากุศลผลบุญสมปาน จ้วยกำบ่ได้เท่านั้นไส้ มีหลายประก๋านเฒ่าตั๋วหาน เฒ่าตั๋วมารหานป่าเซาะสอดล่า คืนยามคืน เอาเล่มปืนหน้าไม้ยิงสอดไส้สัตว์สา ยิงสอดไล่สัตว์สิงสาราสัตว์นานาใหญ่น้อย ปุญดีต่ำก้อยมองใจ๋ ลูกหลานไขบอกกล่าวว่ามันผิดข้อปาณา เฒ่าปาลาบาปใบ้ มันบ่ได้คุณนา มันซ้ำมาโกธาคิวโขดมาใส่ โต้ษด่าลูกหลานเหลน ว่าเป๋นคนอวดหลวกอวดฮู้ กำส่งอยู่โตยตาน ข่าวตึงวันบ่ขาด ต๋ายอนาถดงไพรปืนจัญไร ตั๋วเก่าเปื้อนฝูง เผ่าเดียวกั๋นใจ๋มืดตันบาต๋าบอด บ่ได้กึ๊ดฮอด บ่ได้กึ๊ดฮอดพิจารณา หันเป๋นสัตว์ต๋ากวางฟานเสียจ้อย ก๋ำจ่องห้อยบันดาล ดับวิญญาณม้วยม้าง เพราะคนเฮาสร้างกรรมแต่เดิมมา ดังนี้แหละนา เฒ่าว่าแต่กิ๋นเฒ่าบิน ค้างคาวเฒ่าหมากป๊าวเปือกนา เฒ่าต๋าไม้ไผ่ เฒ่าไก่นกเขา เฒ่าเงาซุมมืด เฒ่าฝืดเห็ดลม เฒ่าชมแต่โคตร ฟังแล้วจะไปโขดหื้อตุ๊เจ้า ป้อแม่แก่เฒ่าจุมหมู่ศรัทธา หื้อใจ๊ปัญญาตั๋วเก่า กึ๊ดแล้วเล่าหื้อดี มีบ่มีก้อยผ่อติ เปื้อก่อหวังดี โบราณมีกล่าวไว้ เก็บก้อนไก๊มาสอน จะหล่อนบ่ปอใจ๋ชอบสู่ ก็ขอสุมาอภัย ก้อยฟังไปหื้อถี่ จักเป๋นตี้สอนใจ๋ จักหายสงสัยเป่งแจ้ง ฮู้ต๋ามแห่งเหตุผล ปาตั๋วต๋นมืดบอด บ่หื้อฮู้แจ้งจอด ปัญญาคนมนุษย์เฮานี้นา ถูกอวิชชาบังไว้ พระตี้ไว้ ตรัสไว้เป๋นบาลีว่า อันธา ดูโต อะยัง โลโก อะนุเกฏฐะ วิปัสสะติ อันว่าโลกเฮานี้ถูกกิเลสตัณหาปิดบังปัญญา เหมือนต๋ามืดบอด คนน้อยคนนัก จักไปจุจอดลอดเถิง สวรรค์สุขนิรันดร์ คือนิพพานจั๊นฟ้า หื้อตั้งหน้าเข้าหาศีลธรรม ละบาปกรรมทำใจ๋ผ่องแผ้ว เฒ่าแก่แล้วละอายใจ๋ มีจิตเมตตาภาวนาไป ใจ๋ใจ๋ เตียวต๋ามไต่แนวในพระพุทธเจ้า จักได้จื้อว่าเฒ่าโผดนิพพาน เฒ่าว่าลูกหลานวัยเฒ่า เมื่อยไข้คนมาหลาย เฒ่าต๋ายไปบ่เน่า เฒ่าเปื้อนเล่าอวดอ้าง เฒ่าว่าร่วมสร้างวัดวา เฒ่าถือศีลภาวนากลางพรรษา วันศีลวันพระ เฒ่าได้ละสุราน้ำเหล้า เฒ่ามุสาขิงหาด่ายอ จุล่วงล่อมายาเลย อย่าเป๋นเฒ่าแฮ้งเฒ่ากา เฒ่าปาลาหมาเห่า เฒ่าจุมลูกเต้าจืมจัง ปากจ๋าดังโงนงาน คนแก่เฒ่าปากหวาน ลูกหลานฮัก คนเฒ่าปากแซ่มปากนัก ลูกหลานเลยรำคาญ หัวหงอกสูนซาน อายเปิ้นจาวบ้าน ลูกหลานว่า ลูกหลานก็บ่พ่านยำเกรง อู้เป๋นนักเลงกลับกลอก อู้ปอกลอกนอกศีลธรรม ลูกหลานแนะนำอันนี้ บ่ใจ้จูจีเนรคุณ มันไกลสูญกำ บอกเก่าว่าใผ บ่เอามาใส่สืบสาน คนดิบสอนน้อยหนาน ลูกหลานสอนคนแก่ คนเฒ่า ตุ๊เจ้าสอนขะโยม ตุ๊เจ้าสอนป้อออกแม่ออกศรัทธา มันมีดังนี้มานั้นแหละนา อันว่าป้อแม่อาวอาศรัทธาหนุ่มเฒ่า ตุ๊กผู้ตุ๊กเฒ่า ป้อแม่ญิงจาย อย่าอยู่ด้ายด้อมด้ายปางเป่า หื้อกึ๊ดเล่าสังขาร นั่งเหี่ยวยานหดหู่ เสียงอู้ฟู่ก็บ่ปอดัง สติสตังค์ลืมหลังลืมหน้า รออยู่ถ้าวันต๋าย รีบขวนขวายกิ๋นตานไปไจ้ๆ บุญจักได้ห่อหุ้มตุ้มฟ้า ยามมรณาต๋ายจาก จักบ่ได้ตุ๊กข์ยากเวทนา วันเข้าสู่วัดวาฟังธรรม อาบน้ำมา ฟังธรรมมาลืมซ้ำ คือว่าอาบน้ำฟังธรรม แก้วรัตนาสามดวง พระประจำ เป๋นสะเปาคำนำไปสู่เวียงแก้วสุขเลิศแล้ว คือพระนิพพานเตศน์มานาน ขอจบเต้าอี้เต้านี้ก่อนแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมสอนป้อแม่ศรัทธา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ธรรมก้อมลุงเอ้ย ฉบับใส่ถุงย่าม ธรรมก้อม ตั๋วมันใหญ่ดี แต่มันก็เป๋นบ่ล็อกก๊อกแก๊กหน่อยนะ มันก็คุกคักหน่อย ต้องใส่แว่นขยายหน่อย ก็ธรรมดาเนาะ ตุ๊ลุงมันอ่านหนังสือจ๊านะ ก็จบลงไป ธรรมอันนี้ก็บ่ใจ้ว่าของใผเน่อ ตุ๊ลุงบ่ใจ้ว่าของใผ มันไปต๋ามธรรมแต๊ คนเฒ่าเฮาเนาะ เป๋นตี้เคารพนับถือ เป๋นร่มเตื้อ ท่านเจ้าอาวาสวัดเน่อ ใจ๋ความของธรรมเป๋นก๋านต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะวิชชายะ นิวุตตะโปสาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายลำแล้วแถวเท้า ได้มานั่งเติกเต้าฟังธรรม นบน้อมนำมาขาบไหว้ จิตใจ๋ใฝ่ตังบุญ หื้อตาหนุนเกิดมานึ่งจาติ มาปบใส่นักปราชญ์จอมไตร แป๋งจิตใจ๋ตั้งมั่น อดใจ๋กั้นขันติฟังดีๆ ตี้ตุ๊เจ้าเตศน์ จักได้ฮู้เหตุกำสอน ถ้าใจ๋เฟื่อนคอนหยาบยุ่ง เสส่วนฟุ้งเปปัง มานั่งฟังปางเป่า เจ็บหัวเข่าแข้งขา เสียเวลาก๋านจองก๋านบ้าน มานั่งก้นด้านเจ็บหลังเจ็บแอว บ่ฮู้แนะแนวธรรมเตศน์ บ่เข้าใจ๋เหตุฮ้ายดี ฟังเป๋นพิธีลวงหลอกมอก เปิ้นถามบอกว่าไปฟังธรรม บ่ได้จดจ๋ำกำสอนสักข้อ ป้อแก้วแม่คำ อุ๊ยปันอุ๊ยปอ มานั่งซอเมื่อลูกหลาน มาถามเยียะหน้าบ่งาม ดุด่าแอ่วหาว่าละอ่อนอวดฮู้ อวดหลักอวดฮู้ เลยบ่ได้อู้ เรื่องก๋านกิ๋นก๋านตานนะ ลูกหลานก็มารำคาญเบื่อหน่าย มันเข้าข่ายโมหะตัณหาอวิชชา มาปิดบังหุ้มห่อหุ้มมา เลยมัวมืดกุ้มสติปัญญา อายุตี้ข้าเกือบ 100 มีบ่น้อยนำนา มาถูกกิเลสตัณหา กิเลสบ่เข้าป๊นนา บ่หื้อป๊นเขตสงสาร ปอเหิงเถิงเมินนาน บ่เถิงนิพพานจั๊นฟ้าเลย มานั่งอยู่ทาวันต๋าย อายุหลายปางเป่า เพราะว่าแก่พอกิ๋นข้าวเฒ่า พอปี๋เดือนวันบ่ฮู้สั่งบุญบาป จิตใจ๋จั่วหยาบปาโล มีโมโหมืดดำก่ำเศร้า ลูกหลานบ่นับยำก้มเกล้า เพราะว่าคนเฒ่าบ่มีศีลธรรม บ่มีหิริอาย ละอายต่อบาปกรรม จ๋าปากเป๋นธรรม ใจ๋ดำฮอมมาเห่า ฮอมมาผมหงอก ก็มาย้อมไปจ้างเปิ้นย้อม จิ่งลิง ใจ๋หลิ่งน้อมมายา มีมากนักหนา สมัยใหม่เลี้ยงคบไขว่ หญิงจาย ลูกหลานหลายเต๋มบ้าน บ่ฮู้ผ่านยานเอา อายลูกอายหลานโบราณ อาจ๋ารย์นักปราชญ์กล่าวไว้ มาแต่ไท้เดิมอ่อน ลูกหลานสอน แก๋มด่า จักได้ว่าเป๋นข้อเป๋นข้อ ดังนี้แหละนา คือว่านึ่งนั้นนา คือเฒ่าคนเฒ่าหูวาย มีหูบ่ดายบ่ฟัง ตี้ฟังบ่ถูกตี้สมควรกับตั๋ว ไปหลงเมามัวกำเหนือกำต๋า ย เก็บเอาไว้ว่าเป๋นของดี กำเสียสีเหม็นเน่า คนกำเก่าสืบสาย ตุ้มพาลายหมาเห่า คนกำเก่ามันจั้งผิดกั๋น บ่ฮู้ว่าฮู้ บ่หันว่าหัน จุเปิ้นผิดกั๋นเดือดนั้นปนปี๋ คนเฒ่าสัปปะลี ลูกหลานเลยมาจืมจาง ไปนั่งฟังธรรม หูลึงหูตัน เยียะตื้อถือขันมาอวดเปิ้นจาวบ้าน เปิ้นกล่าวตานเยินยอ ว่าอวยหนอ อวยหนอ ปุญดีสังเวช ตี้แต๊ก็เป๋นเฒ่าผีเผตหูวาย เปิ้นอธิบายสอนบอก ฟังหูซ้ายก็มาผดออกหูขวา มีมากนักหนา อย่างนี้บ่ใจ้จู้จี้แป๋งเอา กำมาคนเฮาตกแต่งตุ๊กผู้แห่งหญิงจาย เฒ่าผีพายขายดอก บ่มีสังบอกสอนลูกสอนหลาน ถามเรื่องศีลกิ๋นตานบ่ฮู้สักข้อ อยู่เฝ้าหอเรือนนั่งอยู่จอก็เยาะหยอกล้อลูกหลาน เปิ้นจวนไปวัดทำบุญสุนตาน ลวดไปบ่ได้ กั๋วลูกหลานร้องไห้วิดก๋านวิดงานนะ นี่แหละตั๋วมารศรัทธาเจ้าข้า แก่เฒ่าจ๋นต๋ายจ๋ำใจ๋ว่า ความมานาสู่ป่าจ๊าสุสาน เลยหากุศลผลบุญสมปาน จ้วยกำบ่ได้เท่านั้นไส้ มีหลายประก๋านเฒ่าตั๋วหาน เฒ่าตั๋วมารหานป่าเซาะสอดล่าคืน ยามคืนเอาเล่มปืนหน้าไม้ยิงสอดไส้สัตว์สา ยิงสอดไล่สัตว์สิงสารสัตว์นานาใหญ่น้อย ปุญดีต่ำก้อยมองใจ๋ ลูกหลานไขบอกกล่าวว่ามันผิดข้อปาณา เฒ่าปาลาบาปใบ้ มันบ่ได้คุณนา มันซ้ำมาโกธาคิวโขดมาใส่โต้ษด่าลูกหลานเหลน ว่าเป๋นคนอวด หลวกอวดฮู้กำ ทรงอยู่โตยตาน ข่าวตึงวันบ่ขาด ต๋ายอนาถดงไพร ปืนจัญไรตั๋วเก่า เปื้อนฝูงเผ่าเดียวกั๋น ใจ๋มืดตันบาต๋าบอด บ่ได้กึ๊ดฮอด บ่ได้กึ๊ดฮอดพิจารณา หันเป๋นสัตว์ต๋ากวางฟานเสียจ้อย ก๋ามจ่องห้อยบันดาล ดับวิญญาณม้วยมาง เพราะคนเฮาสร้างกรรมแต่เดิมมา ดังนี้แหละนาเฒ่า ว่าแต่กิ๋นเท่าบิน ค้างคาวเท่าหมากป๊าวเปือกนา เท่าต๋าไม้ไผ่ เท่าไก่นกเขา เท่าเงาซุมมืด เท่าฝืดเห็ดลม เท่าชมแต่โคตร ฟังแล้วจะไปโขดหื้อตุ๊เจ้า ป้อแม่แก่เฒ่าจุมหมู่ศรัทธา หื้อใจ๊ปัญญาตั๋วเก่า กึ๊ดแล้วเล่าหื้อดี มีบ่มีก้อยผ่อติ เปื้อก่อหวังดี โบราณมีกล่าวไว้ เก็บก้อนไก๊มาสอน จะหล่อนบ่ปอใจ๋ชอบสู่ ก็ขอสุมาอภัย ก้อยฟังไปหื้อถี่ จักเป๋นตี้สอนใจ๋ จักหายสงสัยเป่งแจ้งฮู้ต๋ามแห่งเหตุผล ปาตั๋วต๋นมืดบอด บ่หื้อฮู้แจ้งจอด ปัญญาคนมนุษย์เฮานี้นา ถูกอวิชชาบังไว้ พระตี้ไว้ ตรัสไว้เป๋นบาลีว่า อันธา ดูโต อะยัง โลโก อะนุเกตถะ วิปัสสะติ อันว่าโลกเฮานี้ถูกกิเลสตัณหาปิดบังปัญญา เหมือนต๋ามืดบอด คนน้อยคนนัก จักไปจุจอดลอดเถิง สวรรค์สุขนิรันดร์ คือนิพพานจั๊นฟ้า หื้อตั้งหน้าเข้าหาศีลธรรม ละบาปกรรมทำใจ๋ผ่องแผ้ว เฒ่าแก่แล้วละอายใจ๋ มีจิตเมตตาภาวนา ไปใจ๋ใจ๋ เตียวต๋ามไต่แนวในพระพุทธเจ้า จักได้จื้อว่าเฒ่าโผดนิพพาน เฒ่าลูกหลานวัยเฒ่าเมื่อยไข้ คนมาหลายเฒ่าต๋ายไปบ่เน่า เฒ่าเปื้อนเล่าอวดอ้าง เฒ่าร่วมสร้างวัดวา เฒ่าถือศีลภาวนากลางพรรษา วันศีลวันพระ เฒ่าได้ละสุราน้ำเหล้า เฒ่ามุสาขิงหาด่ายอ จุล่วงล่อมายา เลยอย่าเป๋นเฒ่าแฮ้งเฒ่ากา เฒ่าปาลาหมาเห่า เฒ่าจุมลูกเต้าจืมจัง ปากจ๋าดังโงนงาน คนแก่เฒ่าปากหวาน ลูกหลานฮัก คนเฒ่าปากแซ่มปากนัก ลูกหลานเลยรำคาญ หัวหงอกสุนซาน อายเปิ้นจาวบ้าน ลูกหลานว่าลูกหลานก็บ่พ่านยำเกรง อู้เป๋นนักเลงกลับกลอก อู้ปอกลอกนอกศีลธรรม ลูกหลานแนะนำอันนี้ บ่ใจ้จูจีเนรคุณ มันไกลสูญกำบอกเก่าว่า ใผบ่เอามาใส่สืบสาน คนดิบสอนน้อยหนาน ลูกหลานสอนคนแก่คนเฒ่า ตุ๊เจ้าสอนขะโยม ตุ๊เจ้าสอนป้อออกแม่ออกศรัทธา มันมีดังนี้มานั้นแหละนา อันว่าป้อแม่อาวอาศรัทธาหนุ่มเฒ่า ตุ๊กผู้ตุ๊กเฒ่า ป้อแม่ญิงจาย อย่าอยู่ดายดอมดายปางเป่า กึ๊ดหื้อกึ๊ดเล่าสังขาร นั่งเหี่ยวยานหดหู่ เสียงอู้ฟู่ก็บ่ปอดัง สติสตังค์ลืมหลังลืมหน้า รออยู่ถ้าวันต๋าย รีบขวนขวายกิ๋นตานไปไจ้ไจ้ บุญจักได้ห่อหุ้มตุ้มฟ้า ยามมรณาต๋ายจาก จักบ่ได้ตุ๊กข์ยากเวทนา วันเข้าสู่วัดวาฟังธรรมอาบน้ำมาฟังธรรมลืมซ้ำ คือว่าอาบน้ำฟังธรรม แก้วรัตนาสามดวงพระประจำ เป๋นสะเปาคำนำไปสู่เวียงแก้วสุขเลิศแล้ว คือพระนิพพาน เตศน์มานาน ขอจบเต้าอี้เต้านี้ก่อนแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมสอนป้อแม่ศรัทธา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ธรรมก้อมลุงเอ้ย ฉบับใส่ถุงย่าม ธรรมก้อม ตั๋วมันใหญ่ดี แต่มันก็เป๋นบ่าล็อกก๊อกแก๊กหน่อยนะ มันก็คุกคักหน่อย ต้องใส่แว่นขยายหน่อย ก็ธรรมดาเนาะ ตุ๊ลุงมันอ่านหนังสือจ๊านะ ก็จบลงไป ธรรมอันนี้ก็บ่ใจ้ว่าของใผเน่อ ตุ๊ลุงบ่ใจ้ว่าของใผ มันไปต๋ามธรรมแต๊ คนเฒ่าเฮาเนาะ เป๋นตี้เคารพนับถือ เป๋นร่มโพธิ์เต๊อะ ท่านเจ้าอาวาสวัด เน่อ ใจ๋ความของธรรมเป๋นก๋านต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะวิชชายะ นิวุตตะโปสาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายลำแล้วแถวเฒ่า ได้มานั่งเติ๊กเต๊าฟังธรรม นบน้อมนำมาขาบไหว้ จิตใจ๋ใฝ่ตังบุญ หื้อตาหนุนเกิดมานึ่งจาติ มาปบใส่นักปราชญ์จอมไตร แป๋งจิตใจ๋ตั้งมั่น อดใจ๋กั้นขันติฟังดีๆ ตี้ตุ๊เจ้าเตศน์ จักได้ฮู้เหตุกำสอน ถ้าใจ๋เฟินคอนหยาบยุ่ง เสส่วนฟุ้งเปปัง มานั่งฟังปางเป่า เจ็บหัวเข่าแข้งขา เสียเวลาก๋านจองก๋านบ้าน มานั่งก้นด้านเจ็บหลังเจ็บแอว บ่ฮู้แนะแนวธรรมเตศน์ เขาว่าบ่เข้าว่าเหตุ บ่เข้าใจ๋เหตุฮ้ายดี ฟังเป๋นพิธีลวงหลอกมอก เปิ้นถามบอกว่าไปฟังธรรม บ่ได้จดจ๋ำกำสอนสักข้อ ป้อแก้วแม่คำ อุ๊ยปันอุ๊ยปอ มานั่งซอ เมื่อลูกหลานมาถามเยียะหน้าบ่งาม ดุด่าแอ่วหาว่าละอ่อน อวดฮู้ อวดหลักอวดฮู้เลย บ่ได้อู้เรื่องก๋านกิ๋นก๋านตานนะ ลูกหลานก็มารำคาญเบื่อหน่าย มันเข้าข่ายโมหะตัณหาอวิชชา มาปิดบังหุ้มห่อหุ้มมา เลยมัวมืดกุ้มสติปัญญา อายุตี้ข้าเกือบ 100 มีบ่น้อยนำนา มาถูกกิเลสตัณหา กิเลสบ่เข้าป๊นนา บ่หื้อป๊นเขตสงสาร ปอเหิงเถิงเมินนาน บ่เถิงนิพพานจั๊นฟ้าเลย มานั่งอยู่ทาวันต๋าย อายุหลายปางเป่า เพราะว่าแก่เพราะกิ๋นข้าวเฒ่า เพราะปี๋เดือนวันบ่ฮู้สั่งบุญบาป จิตใจ๋จั่วหยาบปาโล มีโมโหมืดดำก่ำเศร้า ลูกหลานบ่นับยำก้มเกล้า เพราะว่าคนเฒ่าบ่มีศีลธรรม บ่มีหิริอาย ละอายต่อบาปกรรม จ๋าปากเป๋นธรรม ใจ๋ดำฮอมมาเห่าฮอมมา ผมหงอกก็มาย้อม ไปจ้างเปิ้นย้อม จิงลิง ใจ๋หลิ่งน้อมมายา มีมากนักหนา สมัยใหม่เลี้ยงคบไขว่ หญิงจาย ลูกหลานหลายเต๋มบ้าน บ่ฮู้พ่านยานเอา อายลูกอายหลานโบราณ อาจ๋ารย์นักปราชญ์กล่าวไว้ มาแต่ไท้เดิมอ่อน ลูกหลานสอนแก๋มด่า จักได้ว่าเป๋นข้อเป๋นข้อดังนี้แหละนา คือว่านึ่งนั้นนา คือเฒ่าคนเฒ่าหูวาย มีหูบ่ดายบ่ฟัง ตี้ฟังบ่ถูกตี้สมควรกับตั๋ว ไปหลงเมามัวกำเหนือกำต๋า ย เก็บเอาไว้ว่าเป๋นของดี กำเสียสีเหม็นเน่า คนกำเก่าสืบสาย ตุ้มพาลายหมาเห่า คนกำเก่ามันจั้งผิดกั๋น บ่ฮู้ว่าฮู้ บ่หันว่าหัน จุเปิ้นผิดกั๋นเดือดนั้นปนปี คนเฒ่าสัปปะลี ลูกหลานเลยมาจืมจาง ไปนั่งฟังธรรมหูลึงหูตัน เยียะตื้อถือขันอวดเปิ้นจาวบ้าน เปิ้นกล่าวตานเยินยอว่าอวยหนอ อวยหนอ ปุญดีสังเวช ตี้แต๊ก็เป๋นเฒ่าผีเผตหูวาย เปิ้นอธิบายสอนบอก ฟังหูซ้ายก็มาผดออกหูขวา มีมากนักหนา อย่างนี้บ่ใจ้จู้จี้แป๋งเอา กำมาคนเฮาตกแต่ง ตุ๊กผู้แห่งหญิงจาย เฒ่าผีพายขายดอกบ่ เฒ่าผีพายขายดอกบ่ มีสังบอกสอนลูกสอนหลาน ถามเรื่องศีลกิ๋นตาน บ่ฮู้สักข้อ อยู่เฝ้าหอเรือนนั่ง อยู่จอก็เยาะหยอกล้อลูกหลาน เปิ้นจวนไปวัดทำบุญสุนตาน ลวดไปบ่ได้ กั๋วลูกหลานร้องไห้วิดก๋านวิดงานนะ นี่แหละตั๋วมารศรัทธาเจ้าข้า แก่เฒ่าจ๋นต๋ายจ๋ำใจ๋ว่า ความมานาสู่ป่าจ๊าสุสาน เลยหากุศลผลบุญสมปาน จ้วยกำบ่ได้เท่านั้นไส้ มีหลายประก๋านเฒ่าตั๋วหาญ เฒ่าตั๋วมารหาญป่าเซาะสอดล่า คืนยามคืน เอาเล่มปืนหน้าไม้ยิงสอดไส้สัตว์สา ยิงสอดไล่สัตว์สิงสาราสัตว์นานาใหญ่น้อย ปุญดีต่ำก้อยมองใจ๋ ลูกหลานไขบอกกล่าวว่ามันผิดข้อปาณา เฒ่าปาลาบาปใบ้ มันบ่ได้คุณา มันซ้ำมาโกธาคิวโขด มาใส่โต้ษด่าลูกหลานเหลน ว่าเป๋นคนอวดหลวกอวดฮู้กำ ทรงอยู่โตยตาน ข่าวตึงวันบ่ขาด ต๋ายอนาถดงไพรปืน จัญไรตั๋วเก่าเปื้อน ฝูงเผ่าเดียวกั๋น ใจ๋มืดตันบาต๋าบอด บ่ได้กึ๊ดฮอด บ่ได้กึ๊ดฮอดพิจารณา หันเป๋นสัตว์ต๋ากวางฟานเสียจ้อย ก๋ำจ่องห้อยบันดาล ดับวิญญาณม้วยมาง เพราะคนเฮาสร้างกรรมแต่เดิมมา ดังนี้แหละนาเฒ่า ว่าแต่กิ๋นเท่าบินค้างคาว เท่าหมากป๊าวเปือกนา เท่าต๋าไม้ไผ่ เท่าไก่นกเขา เท่าเงาซุมมืด เท่าฝืดเห็ดลม เท่าชมแต่โคตร ฟังแล้วจะไปโขดหื้อตุ๊เจ้า ป้อแม่แก่เฒ่าจุมหมู่ศรัทธา หื้อใจ๊ปัญญาตั๋วเก่า กึ๊ดแล้วเล่าหื้อดี มีบ่มีก้อยผ่อติเปื้อก่อหวังดี โบราณมีกล่าวไว้เก็บก้อน ใก้มาสอนจะหล่อน บ่ปอใจ๋ชอบสู่ก็ขอสุมาอภัย ก้อยฟังไปหื้อถี่ จักเป๋นตี้สอนใจ๋ จักหายสงสัยเป่งแจ้งฮู้ต๋ามแห่งเหตุผล ปาตั๋วต๋นมืดบอด บ่หื้อฮู้แจ้งจอดปัญญาคน มนุษย์เฮานี้นา ถูกอวิชชาบังไว้ พระตี้ไว้ ตรัสไว้เป๋นบาลีว่า อันตา ดูโต อะยัง โลโก อะนุเกตถะ วิปัสสะติ อันว่าโลกเฮานี้ถูกกิเลสตัณหาปิดบังปัญญา เหมือนต๋ามืดบอดคนนา น้อยคนนักจักไปจุจอดลอดเถิง สวรรค์สุขนิรันดร์ คือนิพพานจั๊นฟ้า หื้อตั้งหน้าเข้าหาศีลธรรม ละบาปกรรมทำใจ๋ผ่องแผ้ว เฒ่าแก่แล้วละอายใจ๋ มีจิตเมตตาภาวนาไป ใจ๋ใจ๋ เตียวต๋ามไต่แนวในพระพุทธเจ้า จักได้จื้อว่าเฒ่าโผดนิพพาน เฒ่าว่าลูกหลานวัยเฒ่า เมื่อยไข้คนมาหลาย เฒ่าต๋ายไปบ่เน่า เฒ่าเปื้อนเล่าอวดอ้าง เฒ่าว่าร่วมสร้างวัดวา เฒ่าถือศีลภาวนากลางพรรษา วันศีลวันพระ เฒ่าได้ละสุราน้ำเหล้า เฒ่ามุสาขิงหาด่ายอ จุล่วงล่อมายาเลยหยา เป๋นเฒ่าแฮ้งเฒ่ากา เฒ่าปาลาหมาเห่า เฒ่าจุมลูกเต้าจืมจัง ปากจ๋าดังโงนงาน คนแก่เฒ่าปากหวาน ลูกหลานฮัก คนเฒ่าปากแซ่มปากนัก ลูกหลานเลยรำคาญ หัวหงอกสุนซาน อายเปิ้นจาวบ้าน ลูกหลานว่า ลูกหลานนาก็มาพ่าน บ่พ่านยานเก่งยำเก่ง อู้เป๋นนักเลงกลับกลอก อู้ปอกลอกนอกศีลธรรม ลูกหลานแนะนำอันนี้ บ่ใจ้จูจีเนรคุณ มันไกลสูญกำ บอกเก่าว่าใผ บ่เอามาใส่สืบสาน คนดิบสอนน้อยหนาน ลูกหลานสอนคนแก่ คนเฒ่า ตุ๊เจ้าสอนขะโยม ตุ๊เจ้าสอนป้อออกแม่ออกศรัทธา มันมีดังนี้มานั้นแหละนา อันว่าป้อแม่อาวอาศรัทธาหนุ่มเฒ่า ตุ๊กผู้ตุ๊กเฒ่า ป้อแม่ญิงจาย อย่าอยู่ด้ายด้อมด้ายปาง เป่ากึ๊ดหื้อกึ๊ดเล่าสังขาร นั่งเหี่ยวยานหดหู่ เสียงอู้ฟู่ก็บ่ปอดัง สติสตังค์ลืมหลังลืมหน้า รออยู่ถ้าวันต๋าย รีบขวนขวายกิ๋นตานไปไจ้ๆ บุญจักได้ห่อหุ้มตุ้มฟ้า ยามมรณาต๋ายจาก จักบ่ได้ตุ๊กข์ยากเวทนา วันเข้าสู่วัดวาฟังธรรมอาบน้ำมา ฟังธรรมมาลืมซ้ำ คือว่าอาบน้ำฟังธรรม แก้วรัตนาสามดวงพระประจำ เป๋นสะเปาคำนำไปสู่เวียงแก้วสุขเลิศแล้ว คือพระนิพพาน เตศน์มานาน ขอจบเต้าอี้เต้านี้ก่อนแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมสอนป้อแม่ศรัทธาก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ธรรมก้อมลุงเอ้ย ฉบับใส่ถุงย่าม ธรรมก้อม ตั๋วมันใหญ่ดี แต่มันก็เป๋นบ่ล็อกก๊อกแก๊กหน่อยนะ มันก็คุกคักหน่อย ต้องใส่แว่นขยายหน่อย ก็ธรรมดาเนาะ ตุ๊ลุงมันอ่านหนังสือจ๊านะ ก็จบลงไป ธรรมอันนี้ก็บ่ใจ้ว่าของใผเน่อ ตุ๊ลุงบ่ใจ้ว่าของใผ มันไปต๋ามธรรมแต๊ คนเฒ่าเฮาเนาะ เป๋นตี้เคารพนับถือ เป๋นร่มเตื้อ ท่านเจ้าอาวาสวัดเน่อ ใจ๋ความของธรรมเป๋นก๋านต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะวิชชายะ นิวุตตะโปสาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายลำแล้วแถวเท้า ได้มานั่งเติกเต้าฟังธรรม นบน้อมนำมาขาบไหว้ จิตใจ๋ใฝ่ตังบุญ หื้อตาหนุนเกิดมานึ่งจาติ มาปบใส่นักปราชญ์จอมไตร แป๋งจิตใจ๋ตั้งมั่น อดใจ๋กั้นขันติฟังดีๆ ตี้ตุ๊เจ้าเตศน์ จักได้ฮู้เหตุกำสอน ถ้าใจ๋เฟื่อนคอนหยาบยุ่งเซ ส่วนฟุ้งเปปัง มานั่งฟังปางเป่า เจ็บหัวเข่าแข้งขา เสียเวลาก๋านจองก๋านบ้าน มานั่งก้นด้านเจ็บหลังเจ็บแอว บ่ฮู้แนะแนวธรรมเตศน์ เขาว่าบ่เข้าว่าเหตุ บ่เข้าใจ๋เหตุฮ้ายดี ฟังเป๋นพิธีลวงหลอกมอก เปิ้นถามบอกว่าไปฟังธรรม บ่ได้จดจ๋ำกำสอนสักข้อ ป้อแก้วแม่คำ อุ๊ยปันอุ๊ยปอ มานั่งจอ มานั่งซอ เมื่อลูกหลานมาถามเยียะหน้าบ่งาม ดุด่าแอ่วว่า แอ่วหาว่าละอ่อน อวดฮู้ อวดหลักอวดฮู้ เลยบ่ได้อู้ เรื่องก๋านกิ๋นก๋านตานนะ ลูกหลานก็มารำคาญเบื่อหน่าย มันเข้าข่ายโมหะตัณหาอวิชชา มาปิดบังหุ้มห่อหุ้มมา เลยมัวมืดกุ้มสติปัญญา อายุตี้ข้าเกือบ 100 มีบ่น้อยนำนา มาถูกกิเลสตัณหา กิเลสบ่เข้าป๊นหน้า บ่หื้อป๊นเขตสงสาร ปอเหิงเถิงเมินนาน บ่เถิงนิพพานจั๊นฟ้าเลย มานั่งอยู่ทาวันต๋าย อายุหลายปางเป่า เพราะว่าแก่พอกิ๋นข้าวเฒ่า พอปี๋เดือนวันบ่ฮู้สั่งบุญบาป จิตใจ๋จั่วหยาบปาโล มีโมโหมืดดำก่ำเศร้า ลูกหลานบ่นับยำกลมเกล้า เพราะว่าคนเฒ่าบ่มีศีลธรรม บ่มีหิริอายละอายต่อบาปกรรม จ๋าปากเป๋นธรรม ใจ๋ดำฮอมมาเห่าฮอมมา ผมหงอกก็มาย้อม ไปจ้างเปิ้นย้อม จิงลิง ใจ๋ลิงน้อมมายา มีมากนักหนา สมัยใหม่เลี้ยงคบไขว่ ญิงจาย ลูกหลานหลายเต๋มบ้าน บ่ฮู้ผ่านยาน เอาอายลูกอายหลานโบราณ อาจ๋ารย์นักปราชญ์กล่าวไว้ มาแต่ไท้เดิมอ่อน ลูกหลานสอนแก๋มด่า จักได้ว่าเป๋นข้อเป๋นข้อ ดังนี้แหละนา คือว่านึ่งนั้นนา คือเฒ่าคนเฒ่าหูวาย มีหูบ่ดายบ่ฟัง ตี้ฟังบ่ถูกตี้สมควรกับตั๋ว ไปหลงเมามัวกำเหนือกำต๋า ย เก็บเอาไว้ว่าเป๋นของดี กำเสียสีเหม็นเน่า คนกำเก่าสืบสาย ตุ้มพาลายหมาเห่า คนกำเก่ามันจั้งผิดกั๋น บ่ฮู้ว่าฮู้ บ่หันว่าหัน จุเปิ้นผิดกั๋นเดือดนั้นปนปี๋ คนเฒ่าสัปปะลี ลูกหลานเลยมาจืมจาง ไปนั่งฟังธรรม หูลึงหูตัน เยียะตื้อถือขันมาอวดเปิ้นจาวบ้าน เปิ้นกล่าวตานเยินยอ ว่าอวยหนอ อวยหนอ ปุญดีสังเวช ตี้แต๊ก็เป๋นเฒ่าผีเผตหูวาย เปิ้นอธิบายสอนบอก ฟังหูซ้ายก็มาผดออกหูขวา มีมากนักหนา อย่างนี้บ่ใจ้จู้จี้แป๋งเอา กำมาคนเฮาตกแต่งตุ๊กผู้แห่งญิงจาย เฒ่าผีพายขายดอกบ่ เฒ่าผีพายขายดอกบ่ มีสังบอกสอนลูกสอนหลาน ถามเรื่องศีลกิ๋นตานบ่ฮู้สักข้อ อยู่เฝ้าหอเรือนนั่งอยู่จอก็เยาะหยอกล่อลูกหลาน เปิ้นจวนไปวัดทำบุญสุนตาน ลวดไปบ่ได้กั๋วลูกหลานร้องไห้วิดก๋านวิดงานนะ นี่แหละตั๋วมารศรัทธาเจ้าข้า แก่เฒ่าจ๋นต๋ายจ๋ำใจ๋ว่า ความมานาสู่ป่าจ๊าสุสาน เลยหากุศลผลบุญสมปาน จ้วยกำบ่ได้เท่านั้นไส้ มีหลายประก๋านเฒ่าตั๋วหาน เฒ่าตั๋วมารหานป่าเซาะสอดล่าคืน ยามคืนเอาเล่มปืนหน้าไม้ยิงสอดไส้สัตว์สา ยิงสอดไล่สัตว์สิงสาราสัตว์นานาใหญ่น้อย ปุญดีต่ำก้อยมองใจ๋ ลูกหลานไขบอกกล่าวว่ามันผิดข้อปาณา เฒ่าปาลาบาปใบ้ มันบ่ได้คุณนา มันซ้ำมาโกธาคิวโขดมาใส่โต้ษด่าลูกหลานเหลน ว่าเป๋นคนอวดหลวกอวดฮู้กำ ทรงอยู่โตยตาน ข่าวตึงวันบ่ขาด ต๋ายอนาถดงไพร ปืนจัญไรตั๋วเก่า เปื้อนฝูงเผ่าเดียวกั๋น ใจ๋มืดตันบาต๋าบอด บ่ได้กึ๊ดฮอด บ่ได้กึ๊ดฮอดพิจารณา หันเป๋นสัตว์ต๋ากวางฟานเสียจ้อย ก๋ามจ่องห้อยบันดาล ดับวิญญาณม้วยมาง เพราะคนเฮาสร้างกรรมแต่เดิมมา ดังนี้แหละนาเฒ่า ว่าแต่กิ๋นเท่าบิน ค้างคาวเท่าหมากป๊าวเปือกนา เท่าต๋าไม้ไผ่ เท่าไก่นกเขา เท่าเงาซุมมืด เท่าฝืดเห็ดลม เท่าชมแต่โคตร ฟังแล้วจะไปโขดหื้อตุ๊เจ้า ป้อแม่แก่เฒ่าจุมหมู่ศรัทธา หื้อใจ๊ปัญญาตั๋วเก่า กึ๊ดแล้วเล่าหื้อดี มีบ่มีก้อยผ่อติ เปื้อก่อหวังดี โบราณมีกล่าวไว้ เก็บก้อนไก๊มาสอน จะหล่อนบ่ปอใจ๋ชอบสู่ ก็ขอสุมาอภัย ก้อยฟังไปหื้อถี่ จักเป๋นตี้สอนใจ๋ จักหายสงสัยเป่งแจ้ง ฮู้ต๋ามแห่งเหตุผล ปาตั๋วต๋นมืดบอด บ่หื้อฮู้แจ้งจอด ปัญญาคนมนุษย์เฮานี้นา ถูกอวิชชาบังไว้ พระตี้ไว้ ตรัสไว้เป๋นบาลีว่า อันธา ดูโต อะยัง โลโก อะนุเกตถะ วิปัสสะติ อันว่าโลกเฮานี้ถูกกิเลสตัณหาปิดบังปัญญา เหมือนต๋ามืดบอด คนน้อยคนนัก จักไปจุจอดลอดเถิง สวรรค์สุขนิรันดร์ คือนิพพานจั๊นฟ้า หื้อตั้งหน้าเข้าหาศีลธรรม ละบาปกรรมทำใจ๋ผ่องแผ้ว เฒ่าแก่แล้วละอายใจ๋ มีจิตเมตตาภาวนา ไปใจ๋ใจ๋ เตียวต๋ามไต่แนวในพระพุทธเจ้า จักได้จื้อว่าเฒ่าโผดนิพพาน เฒ่าลูกหลานวัยเฒ่าเมื่อยไข้ คนมาหลายเฒ่าต๋ายไปบ่เน่า เฒ่าเปื้อนเล่าอวดอ้าง เฒ่าร่วมสร้างวัดวา เฒ่าถือศีลภาวนากลางพรรษา วันศีลวันพระ เฒ่าได้ละสุราน้ำเหล้า เฒ่ามุสาคิงหาด่ายอ จุล่วงล่อมายาเลย อย่าเป๋นเฒ่าแฮ้งเฒ่ากา เฒ่าปาลาหมาเห่า เฒ่าจุมลูกเต้าจืมจังปาก จ๋าดังโงนงาน คนแก่เฒ่าปากหวาน ลูกหลานฮัก คนเฒ่าปากแซ่มปากนัก ลูกหลานเลยรำคาญ หัวหงอกสุนซาน อายเปิ้นจาวบ้าน ลูกหลานว่าลูกหลานก็บ่พ่านยำเกรง อู้เป๋นนักเลงกลับกลอก อู้ปอกลอกนอกศีลธรรม ลูกหลานแนะนำอันนี้ บ่ใจ้จูจีเนรคุณ มันไกลสูญกำบอกเก่าว่า ใผบ่เอามาใส่สืบสาน คนดิบสอนน้อยหนาน ลูกหลานสอนคนแก่คนเฒ่า ตุ๊เจ้าสอนขะโยม ตุ๊เจ้าสอนป้อออกแม่ออกศรัทธา มันมีดังนี้มานั้นแหละนา อันว่าป้อแม่อาวอาศรัทธาหนุ่มเฒ่า ตุ๊กผู้ตุ๊กเฒ่าป้อแม่ญิงจาย อย่าอยู่ดายดอมดายปาง เป่ากึ๊ดหื้อกึ๊ดเล่าสังขาร นั่งเหี่ยวยานหดหู่ เสียงอู้ฟู่ก็บ่ปอดัง สติสตังค์ลืมหลังลืมหน้า รออยู่ถ้าวันต๋าย รีบขวนขวายกิ๋นตานไปไจ้ไจ้ บุญจักได้ห่อหุ้มตุ้มฟ้า ยามมรณาต๋ายจาก จักบ่ได้ตุ๊กข์ยากเวทนา วันเข้าสู่วัดวาฟังธรรมอาบน้ำมาฟังธรรมลืมซ้ำ คือว่าอาบน้ำฟังธรรม แก้วรัตนาสามดวงพระประจำ เป๋นสะเปาคำนำไปสู่เวียงแก้วสุขเลิศแล้ว คือพระนิพพานเตศน์มานาน ขอจบเต้าอี้เต้านี้ก่อนแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมสอนป้อแม่ศรัทธา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ธรรมก้อมลุงเอ้ย ฉบับใส่ถุงย่าม ธรรมก้อม ตั๋วมันใหญ่ดี แต่มันก็เป๋นบ่าล็อกก๊อกแก๊กหน่อยนะ มันก็คุกคักหน่อย ต้องใส่แว่นขยายหน่อย ก็ธรรมดาเนาะ ตุ๊ลุงมันอ่านหนังสือจ๊านะ ก็จบลงไป ธรรมอันนี้ก็บ่ใจ้ว่าของใผเน่อ ตุ๊ลุงบ่ใจ้ว่าของใผ มันไปต๋ามธรรมแต๊ คนเฒ่าเฮาเนาะ เป๋นตี้เคารพนับถือ เป๋นร่มเตื้อ ท่านเจ้าอาวาสวัดเน่อ ใจ๋ความของธรรมเป๋นก๋านต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะวิชชายะ นิวุตตะโป สาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายลำแล้วแถวเท้า ได้มานั่งเติกเต้าฟังธรรม นบน้อมนำมาขาบไหว้ จิตใจ๋ใฝ่ตังบุญ หื้อตานหนุนเกิดมานึ่งจาติ มาปบใส่นักปราชญ์จอมไตร แป๋งจิตใจ๋ตั้งมั่น อดใจ๋กั้นขันติฟังดีๆ ตี้ตุ๊เจ้าเตศน์ จักได้ฮู้เหตุกำสอน ถ้าใจ๋เฟื่อนคอนหยาบยุ่งเส ส่วนฟุ้งเปปัง มานั่งฟังปางเป่า เจ็บหัวเข่าแข้งขา เสียเวลาก๋านจองก๋านบ้าน มานั่งก้นด้านเจ็บหลังเจ็บแอว บ่ฮู้แนะแนวธรรมเตศน์ เขาว่าบ่เข้าว่าเหตุ บ่เข้าใจ๋เหตุฮ้ายดี ฟังเป๋นพิธีลวงหลอกมอก เปิ้นถามบอกว่าไปฟังธรรม บ่ได้จดจ๋ำกำสอนสักข้อ ป้อแก้วแม่คำป้ออุ๊ยปันอุ๊ยปอ มานั่งจอ มานั่งซอ เมื่อลูกหลานมาถามเยียะหน้าบ่งาม ดุด่าแอ่วว่า แอ่วหาว่าละอ่อน อวดฮู้อวดหลักอวดฮู้ เลยบ่ได้อู้ เรื่องก๋านกิ๋นก๋านตานนะ ลูกหลานก็มารำคาญเบื่อหน่าย มันเข้าข่ายโมหะตัณหาอวิชชา มาปิดบังหุ้มห่อหุ้มมา เลยมัวมืดกุ้มสติปัญญา อายุตี้ข้าเกือบ 100 มีบ่น้อยนำนา มาถูกกิเลสตัณหา กิเลสบ่เข้าป๊นนา บ่หื้อป๊นเขตสงสาร ป บ่เหิงเถิงเมินนาน บ่เถิงนิพพานจั๊นฟ้า เลยมานั่งอยู่ถาวรต๋าย อายุหลายปางเป่า เพราะว่าแก่เพราะกิ๋นข้าวเฒ่า เพราะปี๋เดือนวันบ่ฮู้สั่ง บุญบาป จิตใจ๋จั่วหยาบปาโล มีโมโหมืดดำก่ำเศร้า ลูกหลานบ่นับยำก้มเกล้า เพราะว่าคนเฒ่าบ่มีศีลธรรม บ่มีหิริอาย ละอายต่อบาปกรรม จ๋าปากเป๋นธรรม ใจ๋ดำฮอมมาเห่าฮอมมา ผมหงอกก็มาย้อม ไปจ้างเปิ้นย้อม จิ่งลิง ใจ๋หลิ่งน้อมมายา มีมากนักหนา สมัยใหม่เลี้ยงคบไขว่ ญิงจาย ลูกหลานหลายเต๋มบ้าน บ่ฮู้ผ่านยาน เอาอายลูกอายหลาน โบราณอาจ๋ารย์นักปราชญ์กล่าวไว้ มาแต่ไท้เดิมอ่อน ลูกหลานสอนแก๋มด่า จักได้ว่าเป๋นข้อเป๋นข้อ ดังนี้แหละนา คือว่านึ่งนั้นนา คือเฒ่าคนเฒ่าหูวาย มีหูบ่ดายบ่ฟัง ตี้ตี้ฟังบ่ถูกตี้สมควรกับตั๋ว ไปหลงเมามัวกำเหนือกำตาย เก็บเอาไว้ว่าเป๋นของดี กำเสียสีเหม็นเน่า คนกำเก่าสืบสาย ตุ้มพาลายหมาเห่า คนกำเก่ามันจั้งผิดกั๋น บ่ฮู้ว่าฮู้บ่หันว่าหัน จุเปิ้นผิดกั๋นเดือดนั้นปนปี้ คนเฒ่าสัปปะลี ลูกหลานเลยมาจืมจาง ไปนั่งฟังธรรม หูลึงหูตัน เยียะตื้อถือขันมาอวดเปิ้นจาวบ้าน เปิ้นกล่าวตานเยินยอ ว่าอวยหนอ อวยหนอ ปุญดีสังเวช ตี้แต๊ก็เป๋นเฒ่าผีเผตหูวาย เปิ้นอธิบายสอนบอก ฟังหูซ้ายก็มาผดออกหูขวา มีมากนักหนา อย่างนี้บ่ใจ้จู้จี้แป๋งเอา กำมาคนเฮาตกแต่งตุ๊กผู้แห่งญิงจาย เฒ่าผีพายขายดอกบ่ เฒ่าผีพายขายดอกบ่ มีสังบอกสอนลูกสอนหลาน ถามเรื่องศีลกิ๋นตานบ่ฮู้สักข้อ อยู่เฝ้าหอเรือนนั่งอยู่จอก็เยาะหยอกล่อลูกหลาน เปิ้นจวนไปวัดทำบุญสุนตาน ลวดไปบ่ได้กั๋วลูกหลานร้องไห้วิดก๋านวิดงานนะ นี่แหละตั๋วมารศรัทธาเจ้าข้า แก่เฒ่าจ๋นต๋ายจ๋ำใจ๋ว่า คว่ำหน้าสู่ป่าจ๊าสุสาน เลยหากุศลผลบุญสมปาน จ้วยกำบ่ได้เท่านั้นไส้ มีหลายประก๋านเฒ่าตั๋วหาน เฒ่าตั๋วมารหานป่าเซาะสอดล่าคืน ยามคืนเอาเล่มปืนหน้าไม้ยิงสอดไส้สัตว์สา ยิงสอดไล่สัตว์สิงสาราสัตว์นานาใหญ่น้อย ปุญดีต่ำก้อยมองใจ๋ ลูกหลานไขบอกกล่าวว่ามันผิดข้อปาณา เฒ่าปาลาบาปใบ้ มันบ่ได้คุณนา มันซ้ำมาโกธาคิวโขดมาใส่โต้ษด่าลูกหลานเหลน ว่าเป๋นคนอวดหลวกอวดฮู้กำ ทรงอยู่โตยตาน ข่าวตึงวันบ่ขาด ต๋ายอนาถดงไพร ปืนจัญไรตั๋วเก่าเปื้อนฝูง เผ่าเดียวกั๋น ใจ๋มืดตันต๋าบอด บ่ได้กึ๊ดฮอด บ่ได้กึ๊ดฮอดพิจารณา หันเป๋นสัตว์ต๋ากวางฟานเสียจ้อย ก๋ำจ่องห้อยบันดาล ดับวิญญาณม้วยม้าง เพราะคนเฮาสร้างกรรมแต่เดิมมา ดังนี้แหละนา เฒ่าว่าแต่กิ๋นเฒ่าบิน ค้างคาวเฒ่าหมากป๊าวเปือกนา เฒ่าต๋าไม้ไผ่ เฒ่าไก่นกเขา เฒ่าเงาซุมมืด เฒ่าฝืดเห็ดลม เฒ่าชมแต่โคตร ฟังแล้วจะไปโขดหื้อตุ๊เจ้า ป้อแม่แก่เฒ่าจุมหมู่ศรัทธา หื้อใจ๊ปัญญาตั๋วเก่า กึ๊ดแล้วเล่าหื้อดี มีบ่มีก้อยผ่อติเปื้อก่อหวังดี โบราณมีกล่าวไว้ เก็บก้อนไก๊มาสอน จะหล่อนบ่ปอใจ๋ชอบสู่ ก็ขอสุมาอภัย ก้อยฟังไปหื้อถี่ จักเป๋นตี้สอนใจ๋ จักหายสงสัยเป่งแจ้งฮู้ต๋ามแห่งเหตุผล ปาตั๋วต๋นมืดบอด บ่หื้อฮู้แจ้งจอด ปัญญาคนมนุษย์เฮานี้นา ถูกอวิชชาบังไว้ พระตี้ไว้ ตรัสไว้เป๋นบาลีว่า อันธาดูโต อะยัง โลโก อนุเกตถะ วิปัสสติ อันว่าโลกเฮานี้ถูกกิเลสตัณหาปิดบังปัญญา เหมือนต๋ามืดบอด คนน้อยคนนัก จักไปจุจอดลอดเถิง สวรรค์สุขนิรันดร์ คือนิพพานจั๊นฟ้า หื้อตั้งหน้าเข้าหาศีลธรรม ละบาปกรรมทำใจ๋ผ่องแผ้ว เฒ่าแก่แล้วละอายใจ๋ มีจิตเมตตาภาวนา ไปใจ๋ๆ เตียวต๋ามไต่แนวในพระพุทธเจ้า จักได้จื้อว่าเฒ่าโผดนิพพาน เฒ่าลูกหลานวัยเฒ่าเมื่อยไข้ คนมาหลายเฒ่าต๋ายไปบ่เน่า เฒ่าเปื้อนเล่าอวดอ้าง เฒ่าร่วมสร้างวัดวา เฒ่าถือศีลภาวนากลางพรรษา วันศีลวันพระ เฒ่าได้ละสุราน้ำเหล้า เฒ่ามุสาขิงหาด่ายอ จุล่วงล่อมายา เลยอย่าเป๋นเฒ่าแฮ้งเฒ่ากา เฒ่าปาลาหมาเห่า เฒ่าจุมลูกเต้าจืมจังปาก จ๋าดังโงนงาน คนแก่เฒ่าปากหวาน ลูกหลานฮัก คนเฒ่าปากแซ่มปากนัก ลูกหลานเลยรำคาญ หัวหงอกสุนซาน อายเปิ้นจาวบ้าน ลูกหลานว่าลูกหลานก็บ่พ่านยำเกรง อู้เป๋นนักเลงกลับกลอก อู้ปอกลอกนอกศีลธรรม ลูกหลานแนะนำอันนี้บ่ใจ้จูจีเนรคุณ มันไกลสูญกำบอกเก่าว่า ใผบ่เอามาใส่สืบสาน คนดิบสอนน้อยหนาน ลูกหลานสอนคนแก่คนเฒ่า ตุ๊เจ้าสอนป้อออกแม่ออกศรัทธา มันมีดังนี้มานั้นแหละนา อันว่าป้อแม่อาวอาศรัทธาหนุ่มเฒ่า ตุ๊กผู้ตุ๊กเฒ่าป้อแม่ญิงจาย อย่าอยู่ดายดอมดายปางเป่า หื้อกึ๊ดเล่าสังขาร นั่งเหี่ยวยานหดหู่ เสียงอู้ฟู่ก็บ่ปอดัง สติสตังค์ลืมหลังลืมหน้า รออยู่ถ้าวันต๋าย รีบขวงขวาย กิ๋นตานไปไจ้ๆ บุญจักได้ห่อหุ้มตุ้มฟ้า ยามมรณาต๋ายจาก จักบ่ได้ตุ๊กข์ยากเวทนา วันเข้าสู่วัดวาฟังธรรม อาบน้ำมา ฟังธรรมมาลืมซ้ำ คือว่าอาบน้ำฟังธรรม แก้วรัตนาสามดวงพระประจำ เป๋นสะเปาคำนำไปสู่เวียงแก้วสุขเลิศแล้ว คือพระนิพพานเตศน์มานาน ขอจบเต้าอี้เต้านี้ก่อนแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุธรรมสอนป้อแม่ศรัทธา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ธรรมก้อมลุงเอ้ย ฉบับใส่ถุงย่าม ธรรมก้อม ตั๋วมันใหญ่ดี แต่มันก็เป๋นบ่าล็อกก๊อกแก๊กหน่อยนะ มันก็คุกคักหน่อย ต้องใส่แว่นขยายหน่อย ก็ธรรมดาเนาะ ตุ๊ลุงมันอ่านหนังสือจ๊านะ ก็จบลงไป ธรรมอันนี้ก็บ่ใจ้ว่าของใผเน่อ ตุ๊ลุงบ่ใจ้ว่าของใผ มันไปต๋ามธรรมแต๊ คนเฒ่าเฮาเนาะ เป๋นตี้เคารพนับถือ เป๋นร่มโพธิ์เต๊อ ท่านเจ้าอาวาสวัดเน่อ ใจ๋ความของธรรมเป๋นก๋านต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะวิชชายะ นิวุตตะโปสาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายลำแล้วแถวเท้า ได้มานั่งเติกเต้าฟังธรรม นบน้อมนำมาขาบไหว้ จิตใจ๋ใฝ่ตังบุญ หื้อตานหนุนเกิดมานึ่งจาติ มาปบใส่นักปราชญ์จอมไตร แป๋งจิตใจ๋ตั้งมั่น อดใจ๋กั้นขันติฟังดีๆ ตี้ตุ๊เจ้าเตศน์ จักได้ฮู้เหตุกำสอน ถ้าใจ๋เฟื่อนคอนหยาบยุ่งเซ ส่วนฟุ้งเปปัง มานั่งฟังปางเป่า เจ็บหัวเข่าแข้งขา เสียเวลาก๋านจองก๋านบ้าน มานั่งก้นด้านเจ็บหลังเจ็บแอว บ่ฮู้แนะแนวธรรมเตศน์ เขาว่าบ่เข้าว่าเหตุ บ่เข้าใจ๋เหตุฮ้ายดี ฟังเป๋นพิธีลวงหลอกมอก เปิ้นถามบอกว่าไปฟังธรรม บ่ได้จดจ๋ำกำสอนสักข้อ ป้อแก้วแม่คำ ป้ออุ๊ยปันอุ๊ยปอ มานั่งจอ มานั่งซอ เมื่อลูกหลานมาถามเยียะหน้าบ่งาม ดุด่าแอ่วหาว่าละอ่อน อวดฮู้ อวดหลักอวดฮู้ เลยบ่ได้อู้ เรื่องก๋านกิ๋นก๋านตานนะ ลูกหลานก็มารำคาญเบื่อหน่าย มันเข้าข่ายโมหะตัณหาอวิชชา มาปิดบังหุ้มห่อหุ้มมา เลยมัวมืดกุ้มสติปัญญา อายุตี้ข้าเกือบ 100 มีบ่น้อยนำนา มาถูกกิเลสตัณหา กิเลสบ่เข้าป๊นนา บ่หื้อป๊นเขตสงสาร ป ปอเหิงเถิงเมินนาน บ่เถิงนิพพานจั๊นฟ้า เลยมานั่งอยู่ถาวรต๋าย อายุหลายปางเป่า เพราะว่าแก่พอกิ๋นข้าวเฒ่า พอปี๋เดือนวันบ่ฮู้สั่งบุญบาป จิตใจ๋จั่วหยาบปาโล มีโมโหมืดดำก่ำเศร้า ลูกหลานบ่นับยำกลมเกล้า เพราะว่าคนเฒ่าบ่มีศีลธรรม บ่มีหิริอาย ละอายต่อบาปกรรม จ๋าปากเป๋นธรรม ใจ๋ดำฮอมมาเห่าฮอมมา ผมหงอกก็มาย้อม ไปจ้างเปิ้นย้อม จิ่งลิง ใจ๋หลิ่งน้อมมายา มีมากนักหนา สมัยใหม่เลี้ยงคบไขว่ หญิงจาย ลูกหลานหลายเต๋มบ้าน บ่ฮู้ผ่านยานเอา อายลูกอายหลาน โบราณอาจ๋ารย์นักปราชญ์กล่าวไว้ มาแต่ไท้เดิมอ่อน ลูกหลานสอนแก๋มด่า จักได้ว่าเป๋นข้อเป๋นข้อ ดังนี้แหละนา คือว่านึ่งนั้นนา คือเฒ่าคนเฒ่าหูวาย มีหูบ่ดายบ่ฟัง ตี้ตี้ฟังบ่ถูกตี้สมควรกับตั๋ว ไปหลงเมามัวกำเหนือกำตาย เก็บเอาไว้ว่าเป๋นของดี กำเสียสีเหม็นเน่า คนกำเก่าสืบสาย ตุ้มพาลายหมาเห่า คนกำเก่ามันจั้งผิดกั๋น บ่ฮู้ว่าฮู้บ่หันว่าหัน จุเปิ้นผิดกั๋นเดือดนั้นปนปี้ คนเฒ่าสัปปะลี ลูกหลานเลยมาจืมจาง ไปนั่งฟังธรรม หูลึงหูตัน เยียะตื้อถือขันอวดเปิ้นจาวบ้าน เปิ้นกล่าวตานเยินยอ ว่าอวยหนอ อวยหนอ ปุญดีสังเวช ตี้แต๊ก็เป๋นเฒ่าผีเผตหูวาย เปิ้นอธิบายสอนบอก ฟังหูซ้ายก็มาผดออกหูขวา มีมากนักหนา อย่างนี้บ่ใจ้จู้จี้แป๋งเอา กำมาคนเฮาตกแต่งตุ๊กผู้แห่งหญิงจาย เฒ่าผีพายขายดอกบ่ เฒ่าผีพายขายดอกบ่ มีสังบอกสอนลูกสอนหลาน ถามเรื่องศีลกิ๋นตานบ่ฮู้สักข้อ อยู่เฝ้าหอเรือนนั่งอยู่จอ ก็เยาะหยอกล่อลูกหลาน เปิ้นจวนไปวัดทำบุญสุนตาน ลวดไปบ่ได้กั๋วลูกหลานร้องไห้วิดก๋านวิดงานนะ นี่แหละตั๋วมารศรัทธาเจ้าข้า แก่เฒ่าจ๋นต๋ายจ๋ำใจ๋ว่า ความมานาสู่ป่าจ๊าสุสาน เลยหากุศลผลบุญสมปาน จ้วยกำบ่ได้เท่านั้นไส้ มีหลายประก๋านเฒ่าตั๋วหาน เฒ่าตั๋วมารหานป่าเซาะสอดล่าคืน ยามคืนเอาเล่มปืนหน้าไม้ ยิงสอดไส้สัตว์สา ยิงสอดไล่สัตว์ สิงสาราสัตว์นานาใหญ่น้อย ปุนดีต่ำก้อยมองใจ๋ ลูกหลานไขบอกกล่าวว่ามันผิดข้อปาณา เฒ่าปาลาบาปใบ้ มันบ่ได้คุณนา มันซ้ำมาโกธาคิวโขด มาใส่โต้ษด่าลูกหลานเหลน ว่าเป๋นคนอวดหลวกอวดฮู้กำ ทรงอยู่โตยตาน ข่าวตึงวันบ่ขาด ต๋ายอนาถดงไพร ปืนจัญไรตั๋วเก่าเปื้อนฝูง เผ่าเดียวกั๋นใจ๋มืดตันบาต๋าบอด บ่ได้กึ๊ดฮอด บ่ได้กึ๊ดฮอดพิจารณา หันเป๋นสัตว์ต๋ากวางฟานเสียจ้อย ก๋ามจ่องห้อยบันดาล ดับวิญญาณม้วยม้าง เพราะคนเฮาสร้างกรรมแต่เดิมมา ดังนี้แหละนา เฒ่าว่าแต่กิ๋นเฒ่าบิน ค้างคาวเฒ่าหมากป๊าวเปือกนา เฒ่าต๋าไม้ไผ่ เฒ่าไก่นกเขา เฒ่าเงาซุมมืด เฒ่าฝืดเห็ดลม เฒ่าชมแต่โคตร ฟังแล้วจะไปโขดหื้อตุ๊เจ้า ป้อแม่แก่เฒ่าจุมหมู่ศรัทธา หื้อใจ๊ปัญญาตั๋วเก่า กึ๊ดแล้วเล่าหื้อดี มีบ่มีก้อยผ่อติเปื้อก่อหวังดี โบราณมีกล่าวไว้เก็บก้อนไก้ มาสอนจะหล่อน บ่ปอใจ๋ชอบสู่ก็ขอสุมาอภัย ก้อยฟังไปหื้อถี่ จักเป๋นตี้สอนใจ๋ จักหายสงสัยเป่งแจ้งฮู้ต๋ามแห่งเหตุผล ปาตั๋วต๋นมืดบอดบ่ หื้อฮู้แจ้งจอด ปัญญาคนมนุษย์เฮานี้นา ถูกอวิชชาบังไว้ พระตี้ไว้ ตรัสไว้เป๋นบาลีว่า อันธาดูโต อะยัง โลโก อะนุเกตถะ วิปัสสะติ อันว่าโลกเฮานี้ถูกกิเลสตัณหาปิดบังปัญญา เหมือนต๋ามืดบอด คนน้อยคนนัก จักไปจุจอดลอดเถิง สวรรค์สุขนิรันดร์ คือนิพพานจั๊นฟ้า หื้อตั้งหน้าเข้าหาศีลธรรม ละบาปกรรมทำใจ๋ผ่องแผ้ว เฒ่าแก่แล้วละอายใจ๋ มีจิตเมตตาภาวนา ไปใจ๋ใจ๋ เตียวต๋ามไต่แนวในพระพุทธเจ้า จักได้จื้อว่าเฒ่าโผดนิพพาน เฒ่าลูกหลานวัยเฒ่าเมื่อยไข้ คนมาหลายเฒ่าต๋ายไปบ่เน่า เฒ่าเปื้อนเล่าอวดอ้าง เฒ่าร่วมสร้างวัดวา เฒ่าถือศีลภาวนากลางพรรษา วันศีลวันพระ เฒ่าได้ละสุราน้ำเหล้า เฒ่ามุสาขิงหาด่ายอ จุล่วงล่อมายา เลยอย่าเป๋นเฒ่าแฮ้งเฒ่ากา เฒ่าปาลาหมาเห่า เฒ่าจุมลูกเต้าจืมจังปาก จ๋าดังโงนงาน คนแก่เฒ่าปากหวาน ลูกหลานฮัก คนเฒ่าปากแซ่มปากนัก ลูกหลานเลยรำคาญนา หัวหงอกสุนซาน อายเปิ้นจาวบ้าน ลูกหลานว่าลูกหลานนาก็บ่พ่านยำเกรง อู้เป๋นนักเลงกลับกลอก อู้ปอกลอกนอกศีลธรรม ลูกหลานแนะนำอันนี้ บ่ใจ้จูจีเนรคุณ มันไกลสูญกำบอกเก่าว่า ใผบ่เอามาใส่สืบสาน คนดิบสอนน้อยหนาน ลูกหลานสอนคนแก่คนเฒ่า ตุ๊เจ้าสอนป้อออกแม่ออกศรัทธา มันมีดังนี้มานั้นแหละนา อันว่าป้อแม่อาวอาศรัทธาหนุ่มเฒ่า ตุ๊กผู้ตุ๊กเฒ่าป้อแม่ญิงจาย อย่าอยู่ดายดอมดายปาง เป่ากึ๊ดหื้อกึ๊ดเล่าสังขาร นั่งเหี่ยวยานหดหู่ เสียงอู้ฟู่ก็บ่ปอดัง สติสตังค์ลืมหลังลืมหน้า รออยู่ถ้าวันต๋าย รีบขวงขวายกิ๋นตานไปไจ้ไจ้ บุญจักได้ห่อหุ้มตุ้มฟ้า ยามมรณาต๋ายจากจัก บ่ได้ตุ๊กข์ยากเวทนา วันเข้าสู่วัดวาฟังธรรม อาบน้ำมา ฟังธรรมมาลืมซ้ำ คือว่าอาบน้ำฟังธรรม แก้วรัตนาสามดวงประจ๋ำ เป๋นสะเปาคำนำไปสู่เวียงแก้วสุขเลิศแล้ว คือพระนิพพาน เตศน์มานาน ขอจบเต้าอี้เต้านี้ก่อนแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุธรรมสอนป้อแม่ศรัทธา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ธรรมก้อมลุงเอ้ย ฉบับใส่ถุงย่าม ธรรมก้อมตั๋วมันใหญ่ดี แต่มันก็เป๋นบ่าล็อกก๊อกแก๊กหน่อยนะ มันก็คุกคักหน่อย ต้องใส่แว่นขยายหน่อย ก็ธรรมดาเนาะ ตุ๊ลุงมันอ่านหนังสือจ๊านะ ก็จบลงไป ธรรมอันนี้ก็บ่ใจ้ว่าของใผเน่อ ตุ๊ลุงบ่ใจ้ว่าของใผ มันไปต๋ามธรรมแต๊ คนเฒ่าเฮาเนาะ เป๋นตี้เคารพนับถือ เป๋นร่มเต้อ ท่านเจ้าอาวาสวัด เนื้อหา ใจ๋ความของธรรมเป๋นก๋านต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะวิชชายะ นิวุตตะโป สาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายลำแล้วแถวเท้า ได้มานั่งเติกเต้าฟังธรรม นบน้อมนำมาขาบไหว้ จิตใจ๋ใฝ่ตังบุญ หื้อตาหนุนเกิดมานึ่งจาติ มาปบใส่นักปราชญ์จอมไตร แป๋งจิตใจ๋ตั้งมั่น อดใจ๋กั้นขันติฟังดีๆ ตี้ตุ๊เจ้าเตศน์ จักได้ฮู้เหตุกำสอน ถ้าใจ๋เฟื่อนคอนหยาบยุ่ง เสส่วนฟุ้งเปปัง มานั่งฟังปางเป่า เจ็บหัวเข่าแข้งขา เสียเวลาก๋านจองก๋านบ้าน มานั่งก้นด้าน เจ็บหลังเจ็บแอว บ่ฮู้แนะแนวธรรมเตศน์ เขาว่าบ่เข้าว่าเหตุ บ่เข้าใจ๋เหตุฮ้ายดี ฟังเป๋นพิธีลวงหลอกมอก เปิ้นถามบอกว่าไปฟังธรรม บ่ได้จดจ๋ำกำสอนสักข้อ ป้อแก้วแม่คำ อุ๊ยปันอุ๊ยปอ มานั่งจอ มานั่งซอ เมื่อลูกหลานมาถามเยียะหน้าบ่งาม ดุด่าแอ่วว่า แอ่วหาว่าละอ่อน อวดฮู้อวดหลักอวดฮู้ เลยบ่ได้อู้ เรื่องก๋านกิ๋นก๋านตานนะ ลูกหลานก็มารำคาญเบื่อหน่าย มันเข้าข่ายโมหะตัณหา อวิชชามาปิดบังหุ้มห่อหุ้มมา เลยมัวมืดกุ้มสติปัญญา อายุตี้ข้าเกือบ 100 มีบ่น้อยนำหน้า มาถูกกิเลสตัณหา กิเลสบ่เข้าป๊นหน้า บ่หื้อป๊นเขตสงสาร ปอเหิงเถิงเมินนาน บ่เถิงนิพพานจั๊นฟ้าเลย มานั่งอยู่ถาวรต๋าย อายุหลายปางเป่า เพราะว่าแก่เพราะกิ๋นข้าวเฒ่า เพราะปี๋เดือนวัน บ่ฮู้สั่งบุญบาป จิตใจ๋จั่วหยาบปาโล มีโมโหมืดดำก่ำเศร้า ลูกหลานบ่นับยำกลมเกล้า เพราะว่าคนเฒ่าบ่มีศีลธรรม บ่มีหิริอาย ละอายต่อบาปกรรม จ๋าปากเป๋นธรรม ใจ๋ดำฮอมมาเห่าฮอมมา ผมหงอกก็มาย้อมไปจางเปิ้นย้อมมา จิ่งลิง ใจ๋หลิ่งน้อมมายา มีมากนักหนา สมัยใหม่เลี้ยงคบไขว่หญิงจาย ลูกหลานหลายเต๋มบ้าน บ่ฮู้พ่านยานเอา อายลูกอายหลานโบราณ อาจ๋ารย์นักปราชญ์กล่าวไว้ มาแต่ไท้เดิมอ่อน ลูกหลานสอนแก๋มด่า จักได้ว่าเป๋นข้อเป๋นข้อ ดังนี้แหละนา คือว่านึ่งนั้นนา คือเฒ่าคนเฒ่าหูวาย มีหูบ่ดายบ่ฟัง ตี้ตี้ฟังบ่ถูกตี้สมควรกับตั๋ว ไปหลงเมามัวกำเหนือกำตาย เก็บเอาไว้ว่าเป๋นของดี กำเสียสีเหม็นเน่า คนกำเก่าสืบสาย ตุ้มพาลายหมาเห่า คนกำเก่ามันจั้งผิดกั๋น บ่ฮู้ว่าฮู้ บ่หันว่าหัน จุเปิ้นผิดกั๋นเดือดนั้นปนปี คนเฒ่าสัปปะลี ลูกหลานเลยมาจืมจาง ไปนั่งฟังธรรมหูลึงหูตัน เยียะตื้อถือขันมาอวดเปิ้นจาวบ้าน เปิ้นกล่าวตานเยินยอ ว่าอวยหนอ อวยหนอ ปุญดีสังเวช ตี้แต๊ก็เป๋นเฒ่าผีเผตหูวาย เปิ้นอธิบายสอนบอกฟังหูซ้ายก็มาผดออกหูขวา มีมากนักหนาอย่างนี้ บ่ใจ้จู้จี้แป๋งเอา กำมาคนเฮาตกแต่งตุ๊กผู้แห่งหญิงจาย เฒ่าผีพายขายดอกบ่ เฒ่าผีพายขายดอก บ่มีสังบอกสอนลูกสอนหลาน ถามเรื่องศีลกิ๋นตาน บ่ฮู้สักข้อ อยู่เฝ้าหอเรือนนั่งอยู่จอ ก็เยาะหยอกล้อลูกหลานเปิ้น ยี่ห้อ เก็บ ทั้งที่กินก็ไม่ได้ ไอ้ของที่มัน เดี๋ยวเอาอันนี้ไปว่างั้น แปรงสีฟันที่ดี เอาเก็บไว้ก่อน ทั้งๆที่ก็มีก็ใช้ก็เยอะ ไม่ เนี่ย ไอ้ตัวเจตนาตัวเนี้ย โยม ตัวตัณหาตัวเนี้ย มันฝังอยู่ในจิตใจ คิดว่าจะทอดกฐินสัก 3,000 อ่านรายชื่อ โห นี่ก็เยอะ